హాయ్ వ్యూవర్స్, నేను ఈ రోజు మీ అందరి ముందుకి గౌడ్స్ క్యాస్ట్ కి సంబంధించిన అందమైన గుణవంతురాలైన తెలివైన అమ్మాయిని తీసుకొచ్చానండి. మరి ఈ అమ్మాయి డేట్ ఆఫ్ బర్త్ 5/8/1995. ఎత్తు 5'8" ఉంటుంది. కొంచెం హైట్ ఎక్కువ. ఎడ్యుకేషన్ బీటెక్ కంప్లీట్ చేసింది. మరి ఈ అమ్మాయి ప్రెసెంట్ సాఫ్ట్వేర్ గా హైదరాబాద్ లోనే జాబ్ చేస్తుంది. నెలకు జీతం 50,000 వరకు వస్తుంది. మరి వీళ్ళు ఎలా చూస్తున్నారు అని అంటే, మాకు గౌడ్స్ క్యాస్ట్ లోనే అందమైన అబ్బాయి కావాలనుకుంటున్నారు. ఓన్లీ తెలంగాణ ప్రొఫైల్స్ మాత్రమే కావాలనుకుంటున్నారు. అంటే తెలంగాణ ఏరియాలో ఎక్కడైనా పర్వాలేదు, ఓకే అనుకుంటున్నారు. అబ్బాయి కూడా సాఫ్ట్వేర్ జాబ్ అయ్యింది. కొంచెం హై ప్యాకేజ్ ఉన్న అబ్బాయి కావాలి అనుకుంటున్నారు. మరి ఇలాంటి అమ్మాయి కోసమే చూస్తున్నట్లయితే, అందులోని తెలంగాణలో ఉండే అమ్మాయి కోసమే చూస్తున్నట్లయితే ఇంకెందుకండి ఆలస్యం, వెంటనే వచ్చేయండి మా తెలుగు రేఖ మ్యారేజ్ బ్యూరోకి. మా తెలుగు రేఖ మ్యారేజ్ బ్యూరో ఉండగా టెన్షన్ ఎందుకు దండగా. మీ అందరికి ఈ వీడియో నచ్చినట్లయితే, ఇంకా మరిన్ని అప్డేట్స్ కోసం చూస్తున్నట్లయితే వెంటనే మా ఛానల్ అనేది సబ్స్క్రైబ్ చేసుకోండి. మీ అందరికి వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, గంట కొట్టండి.